하늘나라에 계시는 옛날에 삼성 우리나라 최고의 가꾸셨던 이병철 회장님이 하늘나라에 먼저 갔는데 정 회장님이 왔대요. 그래서 정 회장님께 이런 말을 했대요. 여보게, 정 회장, 나 돈 있으면 5만 원만 빌려줘. 그랬더니 정 회장님, 돈 없다. 얼마나 허무한 겁니까? 우리는 살아계실 때 맛있는 거 많이 잡수시고 자기가 하고 싶은 거 하시고, 그렇다고 해서 막무가내로 무질서하게 그러지 마시고요. 사랑하는 자식들도 아껴주시고 주변에 힘든 사람들에게 조금 격려해주는 우리 넉넉한 그런 마음 갖고 이렇게 살아갑시다. 괜찮죠? 어려운 사람 많이 도와주세요. 그 어려운 사람이 누구냐면 바로 전팔입니다. 가겠습니다. 으쌰! 봐줄 수밖에 이 사람일 거라고 이 사람이라고 그렇게 믿었었는데 한번 날 사랑 기회를 주지를 않아 내 앞에 놓인 이 사랑만은 사랑이 나를 새벽하고 사랑한다 행복하다 이렇게라도 올 수만 있다면 안 돼 이번만 어떻게 살아 마지막 사랑을 어떻게 하면 돼 난 뭐든지 할게 한 번만 사랑하게 해줘요. 물어봐도 원한 건 하나 있어. 왜 하필 나에게 왜 하필 나에게 이런 아픔을 심지 사랑한다 행복하다 이렇게라도 올 수만 있다면 안 돼요 이번만 난 어떻게 살아 마지막 사랑을 어떻게 하면 돼 난 모르지 않게 한 번만 사랑하게 해줘 한 번만 사랑하게 해줘요. 고맙습니다. 저도 모르게 눈물이 나네요. 고맙습니다. 그만 주세요. 왜?
이런 노래를 시키신 분한테는 네? 악수요. 차라리 저한테는 만져보시죠. 돈을 많이 주셨는데 네, 고맙습니다. 감사합니다. 네, 감사합니다. 아, 사랑합니다. 아, 예. 아, 그럽니까? 이거 혹시 불륜은 아니시죠? 불륜 나면 큰일 납니다. 왜냐면 실시간 지금 1시간이 나가. 처음 오셨어요? 아, 그래요? 네. 야, 깊은 우리 사랑 준비해주세요. 괜찮죠? 아, 고맙습니다. 여기가 집이세요, 저택이 여기. 대구입니다. 대구요! 반갑습니다. 내 처갓집이 대구입니다. 아, 세 번째 값이. 네. 네. 아, 택시 타고 오라고요? 아, 그래요? 걱정 마세요. 깡통하고 어차피 저희는 굉장히 자지가 않쓰기 때문에 오늘 허락을 받고 갈게요. 네, 예. 집이 어디세요? 네. 네. 아, 그러세요? 아, 대창집 아세요? 아, 대창집이라고 처음 들어보네, 내가. 소막창 이런 얘기를 들어 대창집 한다는 거 같습니다. 어쨌든 너무 고맙고 감사합니다. 조잘게도 저희들 사랑해 주셔서 감사하는 마음으로 가겠습니다. 우리 기쁜 놀이 사랑 한번 달려가겠습니다. 디스코 5번으로 바꿔서 신나게 한번 달려가겠습니다. 렛츠! 여러분! 우리의
여기서 하신 분들이 너무 멋있어요. 진짜 나 전국에 다니면서 이름 미친 새끼 처음 봐. 네, 마인드가 정말 대단하신 분이에요. 남자가 얼마나 힘들겠어요. 반스도 안 입고. 네, 막 흔들릴 텐데. 정말 오늘 제가 하면서 역시 프로는 다른 데 있지 않습니다. 잘 오셨습니다. 우리 테마 앞으로 많이 좀 사랑해 주시고. 저는 아쉽게도 내일까지 공연이 끝나면 한강이나 홍천 쪽으로 아마 이동합니다. 근데 저하고 고화자님하고 아까 저 제일욱이 막내 그 녀석 오늘 생일이었잖아요. 아버지를 밝히지 말라고 했습니다. 제가 아실 거죠? 원래 제가 고화자하고 살았던 사람입니다. 그러다가 이제 저 녀석을 하나 낳고 저는 이제 다른 가정을 보고 조금 예, 많이 닮았죠? 예. 그래서 제가 쫓겨난 이유는 깡통보다 조금 작다는 그 이유로 어쨌든 누가 작은지 모릅니다만요. 그래서 저는 나가디고 그래서 제가 쉽게 가면 먹다 버린 여자인데 깡통이 데리고 살고 있더라고요. 그래서 지금 만나면은 재수 씨라고 할 수도 어렵고 여보라고 하기도 하고 참 어렵습니다. 그래서 옛날 그 애인이 아니었는가 생각합니다. 진짜로 믿고 있어. 저 미쳤나봐. 심각하게 들지만 각소리들 전부 다 뻥이야 뻥. 그럴 수 있으면 얼마나 내가 행복해서 저런 멋진 아들을 둔다면은 그렇잖아요. 제 인물에 저렇게 멋진 아들이 나올 게 왔겠어요. 자 이번에 좀 신나는 곡 제가 이 노래는 그리고 거기 보면은 내게도 사랑이라는 노래가 준비되어 있을 겁니다. 그래서 유튜브로 하나 넣어주시고요. 먼저 IMF 그 다음에 또 요즘 코로나 때문에 너무 고생 많으신 여러분들을 위해서 이 노래를 꼭 한번 올리고 가겠습니다. 화이팅 하시고 내일 우리는 희망을 잃지 않고 살아간다면은 꼭 여러분들 가슴속에 아니면은 반드시 로또 복권을 맞든 어떻게든 내일 해는 분명히 뜰 겁니다. 그래서 내일 해는 다시 뜬다! 요거 한번 홍 누구죠? 예. 홍 누구예요? 그분 찾으면 돼요. 홍 누굴까요? 네? 김홍이에요? 이몽? 뭔지랄로 까만홍이라고 다 썼는지 알 수가 없네. 거의 보면은 불륜 아니면은 까만 안경 쓴 사람들은 크게 안 마시고 다니는 여자들이에요. 샤넬님 미안한데 나 진짜 맨 얼굴 한번 보고 싶어요. 그 안경 조금만 벗어봐요. 응? 제가 뭘 멘트를 할지 알아. 자, 너무너무 힘듭니다만은 저희들만 힘든 게 아니고 여러분도 많이 힘들 겁니다. 정말 저희들 길거리에서 웃음을 파는 이 시대의 마지막 광대들에게 이렇게 사랑 주셔서 그래서 저희는 이 자리에서 안주하지 않습니다. 여러분에게 비록 연예인보다는 못하지만 비록 땅바닥에서 웃음을 파는 광대지만 여러분과 만날 때마다 항상 새로운 도전과 새로운 공연 최선을 다해서 열심히 하는 그런 테마 예술단이 되겠답니다. 박수 한번 쳐주시면서 가겠습니다. 내일 해는 뜬다! 디스코 오버도 러시! 에너! 예!
내일 다시 해낸다. 한번 더. 내일 다시. 내일 다시 해낸다. 준비됐나요? 네. 네. 꽃대님이 오셨다 하신 거예요. 가셨어요? 그 막 돈 5만짜리 줄줄이 미쳐갖고. 그래요. 너무 고맙고요. 감사합니다. 그리고, 이 자리를 통해서 지금, 이해가 못 하신 분도 계실 거예요. 지금 여러분 조금, 혹시 저희가 방송하는 카메라가 이렇게 돌아가면요. 분류들은 개가리 돌려야 돼요. 돌리면 개박살 납니다. 이게 지금 전 세계로 나가고 있는 방송입니다. 유튜브 시대라. 그래서, 태극기 섬님? 그래요? 사랑해요. 김기아님 노래인데, 죄송한데, 이 노래는 모릅니다. 현금만 받을게요. 네? 네. 대신에, 지금 우리 7080 그 시대를 제 MR을 놓고 이제 한번 신나게 한번 달려보고 할 시간인데, 그래도 멀리서 이렇게 현금을 잠깐 보니까는 1000만원이 넘는 돈을 주셨네요. 공짜 4개 빼고. 그래서 그분의 노래 사랑합니다를 대신에 그 노래 대신에 제가 임의대로 우리 태극기 손님의 노래를 김기아님 노래보다는 차라리 이 세상에 가장 소중한 게 뭐냐고 묻거든 저는 사람이라고 봅니다. 그래서 사람처럼 좋은 게 없는 것 같습니다. 그래서 여러분 다 아시죠? 괜찮아요 불렀던 그 선배님의 노래 사랑 당연히 사람이 좋다. 그래서 우리 그 노래로 우리 대신할 겁니다. 괜찮죠? 이해해 주시길 바라면서 사람이 좋다. 그것도 이마이다로 한번 합시다. 너무 높으면 힘드니까. 자, 우리 참 했다니 뭐 너무 부진해서 탈이 시부라면 해달라고 나는 갖다 놓으면 없애고 그렇게. 사람이 좋다. 알았어. 내려. 나도 그냥 여러분이 좋다. 사랑도
깜빡 잊었네요. 어제 제가 도착했을 때 우리 테마 단장님께서 제게 항상 술 한 잔을 먹으면 이 노래를 시청했었습니다. 괜찮아요. 참 오래간만이네요. 어제도 말씀드렸습니다만은 제가 꾸러기 팀 들어가기 전에 이 테마 예술단 그래서 고향 갔습니다. 엄마의 품 갖고 그래서 편합니다. 예, 엄마. 우리는 여보가 됐다가 아들도 됐다가 때로는 자기도 됩니다. 그래서 고아자가 지금은 하늘나라에 계시는 춘삼이 단장하고 자기네들은 짜장면 먹는데 우리는 잡탕만 먹었다고 잘라버렸습니다. 그 후로 지금 7년째 싸우고 있어. 네네, 이건 싫어합니다. 하늘에 계신 저희 후배님, 제가 아끼었던 사랑했던 그 친구도 아마 지금 이 얘기를 할 때 묻고 있을 겁니다. 저는 그날 굉장히 떨렸습니다. 시부를 하려면 짬뽕 잡탕밥 하나 때문에 왜 잘려야 된가. 참 정말 아유 고맙습니다. 일단 얘기는 나중에 하고 그러세요. 그리고 오늘 저희 그 팬카페에 커피향님 부부님 내일 생신이래요. 축하하면 박수 한번 쳐주세요. 대신에 이 자리에 안 계신 분들은 축하를 못 해드립니다. 제가 마음속으로만 얘기할게요. 대신에 내일 개인적으로 커피향님 축하다는 말씀을 또 개인적으로 할게요. 축하드립니다. 감사합니다. 네. 예. 돈을 많이 쓰였대요. 예. 무슨 미운 사람. 진미령의 미운 사람인가요? 그 노래 혹시 작곡을 누가 하신지 아세요? 몰라요. 그 노래는 나훈아 선배님 작곡이에요. 남몰래 기다리다가 그럼 마지막에 제가 지금 목이 많이 힘드니까 장구로 그 노래를 쳐드리면 안 될까? 괜찮겠어요? 예, 고맙습니다. 이제 돈이 다 떨어졌나 보군요. 네. 아직 남아요? 네. 그럼 계속 그쪽만 보고 할게요. 네. 자, 괜찮아요. 말을 길게 하겠습니다. 그래서 저희 핫따님이 여기 오실 때 이런 말을 해요. 제가 공연을 할 수 있나요? 그러니까는 걱정하지 마세요. 시간이 되면 줄 거예요. 근데 어제는 많이 삐져 있더라고요. 자기 공연을 할 시간을 안 줘가지고 나도 할 수 있는데 근데 저는 뒤에서 가만히 들어가야 되는데 노래 대한민국에서 저